เฮ้ย มาอีกแล้ว พันพื้นเฮ็ดหยัง นึ่งข้าวแลงบ่ เออ ปริญญาละตาเป้า เนาะ ฮอดพี่อยู่ นี่วิทย์เจ้าบ่ ทำน้ำพริกได้บ่ เออ อันนี้ห้องน้ำเจ้าบ่ โดย เพิ่นซอย โอ้ย บ่ช่างเฮ็ดนี่ อุ้ย แต่กี้เคยเอาผ้าคลุมแหละ แล้วปะก่อน โดย แต่ว่ามันก็ยังเข้าได้บ่ ได้อยู่ เอาอัน บ่ได้ขีด หาไว้บัดนี้ โอเค เฮ็ดบันเทิง ย่านเขาหายนะ เฮ็ดปะเอาไว้ซื่อ ๆ บ่ แต่ว่าคันว่าเฮามีเงินเอาบล็อกมาก่อนี่ มันก็เข้าได้ปกติแม่นบ่ โดย ได้เนาะ เดี๋ยวนี้เฮาบ่ฮู้แล้ว จักได้จักบ่ได้ ได้อยู่ดอก ได้อยู่ดอก บ่ได้คาหยัง มีแต่ทางตอนนั้นแหละให้มันลงอาจจะ เจอแต่ลวงกันเอาจอกกันเด้ โอเค โอเค รู้เรื่อง คาต้นเดียวไว้ พูดแม่นบ่ ต้นแกลกี แกลกะ เหลือกี แกลเจ้า แกลแต่ เจิดลงมาพี่นะนี่เนาะ แถวนี้ก็แม่นเนาะ แม่น ตอนนั้นแม่นบ่ น้าบ่าวฟังนะ ตอนนี้ ฝั่งนี้บ่แม่น ฝั่งน้าบ่าวเฮา เออ อันนี้ทางอันนี้ โดย เออ โอเค แต่ว่าแถวนี้ก็ได้อยู่นี่เนาะ โดย แต่ไม้ต้นไม้อีกเด้ ข้อยว่าเนาะ โดย แม่นเลย เออ แต่ว่าอันนี้น่ะเอาไว้เนาะ โดย ปะไว้นี่ โดย พอความหมายว่าเราต้องได้นอนอยู่ก่อนหั่นนะพี่น้องเอ้ย คันม้างเบิดแล้ว อันนี้เอาไว้ อาจจะเป็นเฮือนครัวบ่ ในอนาคตก็จั่งว่ากัน หรือว่าผู้ใดผู้หนึ่งสินอนอยู่นี่ต่างหากก็ได้ โดย แต่ว่าม้างตัวนี้ออกข้อยว่าเนาะ โดย ม้างออกนี่ แต่มันดินเพียงอยู่แล้วเลยอยู่นี่ บ่าวลีกำลังเดินทางไปหายาย ครอบครัวยายที่บ่าวลีเอาเครื่องของไปมอบให้ลาว แล้วก็สิเตรียมสร้างบ้านให้ลาวใหม่เนาะพี่น้องเนาะ ทักทายสบายดีกันตอนบรรยากาศแดด ป๊าโธ่ พี่น้อง กับภาพภูเขางามๆ งามแฮง บ่าวลีกำลังสิเข้าไปหาครอบครัวนั่นแหละ ที่ยายที่ลาวมี ที่อยู่นำกัน ที่ลาวผู้หนึ่งที่ลาวมีผัวสองคนนั่นแหละ ที่มีเมียสองคนนั่นแหละ บ่าวลีสิไปแจ้งลาว พอดีได้คุยกับผู้ใหญ่ใจดีเพิ่น เพิ่นว่าให้เฮ็ดเฮือนใหม่ให้ลาวเลยว่าซั่น โอ้ ถือว่าเป็นข่าวดีได้นี่พี่น้องเอ้ยเนาะ พอสมควรอยู่ ตอนแรกหั้นเพิ่นฝากเงินมาให้บ่าวลีเด้ ถ้าพี่น้องจื่อเนาะ จื่อในคลิปก่อนๆ ที่บ่าวลีมากับน้องไซ ผู้ใหญ่ใจดีเพิ่นฝากเงินมาให้บ่าวลีซ่อมแซมเฮือนให้ลาว และบัดนี้แหละ เงินหั้นมันกะเพิ่นฝากมาหลายเติบพอสมควร 40 ปลายล้านนะพี่น้อง 46 45 ล้าน เพิ่นฝากมามันกะหลายเติบ แล้วบ่าวลีก็เลยว่าปรึกษากับเพิ่นว่า ถ้าว่าเฮ็ดเฮือนใหม่นี่มันก็ตื่มซะอีกบ่หลายปานใดหั้นนะ ถามบ่าวจัน บ่าวลีถามบ่าวจันคร่าวๆ คือเฮือนบ่าวตะโละหั้นนะพี่น้อง ถ้าพี่น้องเห็นบ่าวจันเฮ็ดให้ ต้นเสาหกต้นบ่ เฮ็ดให้บ่าวตะโละอะ บ่าวจันว่าเบิดประมาณ 60 ปลายล้านนี่แหละ เฮาก็ตื่มอีกประมาณ 20 ปลายล้านนี่นะพี่น้อง ตื่มอีกประมาณ 30,000 ประมาณ 30,000 กว่าบาทหรือ 40,000 นี่ก็ได้เฮือนใหม่ให้ลาวเลยหั้นนะ ผู้ใหญ่เพิ่นก็เลยว่า ถ้าแบบนั้นแหละเอาแบบเป็นเฮ็ดเฮือนใหม่ให้ลาวเลยก็ได้ เพิ่นว่ามันแนวใดก็จั่งค่อยว่ากัน เพิ่นว่าหั้นนะ แต่บ่าวลีสิเข้าไปแจ้งลาว แล้วก็สิไปถามรายละเอียดนำลาวว่า สิเฮ็ดเฮือนใหม่ให้ลาว แล้วลาวสิให้เฮ็ดอยู่ไสแบบใด เนื้อที่ลาวมีส่ำใด รอบก่อนหั้นบ่าวลีมาบ่ทันกลับบ้านก่อน ก็เลยว่าสิเข้าไปหาลาวก่อนเนาะ พี่น้องเนาะ ทักทายสบายดี กำลังเดินทางเข้าไป ทางก็รู้สึกว่า โอ้โห ก็บ่ยากปานใด แต่ว่ามันก็แล่นไวบ่ได้หั้นแหละ รกรุงรัง พี่น้องเนาะ ภาพงามแฮง ภูเขา มากับน้องหล้าเพิ่นสองคน ล่ามคนงามเฮา พี่น้อง น้องไซ คือเก่าเนาะพี่น้องเนาะ สวัสดีเด้อพี่น้องเด้อ เดี๋ยวเข้าไปแจ้งลาวก่อน บ่ฮู้ลาวสิว่าแนวใดเนาะ อยู่เฮือนอยู่ซานอยู่บ่ ก็น่าสิอยู่หั่นแหละ เพราะว่ามาหาลาวต้องมีล่ามมานำ ล่ามแปลภาษาเนาะ ล่ามบ่มีค่าโตนะพี่น้อง มากับน้องไซสองคน ให้เด้ขนมถุงหนึ่ง ค่าโต ค่าจ้าง หยอกๆ เดินทางไปนำกัน ก็ถ้าฝนตกนี่ก็พอสมควรอยู่เด้ ทางเข้าบ้านลาวนี่ก็ ถ้าฝนบ่ตกมันก็ยาก เออ มันยากแหน่จักหน่อย เบิ่งก่อน แล้วก็คันว่าฝนตกก็การส่งไม้ส่งตอก การอิหยังต่างๆ ก็ยากขึ้น พี่น้อง มา เดี๋ยวมาคุยนำลาว มาเบิ่งก่อนว่าเพิ่นสิว่าแนวใด ก็ต้องมาลมนำหลายอย่างอยู่ เฮ็ดเฮือนมันก็บ่แม่นของง่ายพี่น้อง ต้องสั่งเครื่องมาเฮ็ดเฮือน สั่งไม้สั่งตอก แล้วก็ต้องมาลมกับช่างกับหยังอีกหลายอย่างเนาะ เดี๋ยวเข้ามาเบิ่งก่อน จั่งว่ากัน ไป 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 มาฮอดแล้วพี่น้องเอ้ย อยู่ติบ่ ช่างอยู่เฮือนบ่ ไปเฮ็ดเฮือนบ่ เฮ็ดเฮือนน้องเลี้ยง ฮะ เฮ็ดเฮือนน้องเลี้ยง อ๋อ เฮ็ดเฮือนน้องเลี้ยงบ่ เออ โอเค โอเค เออ แม่นแล้ว แม่นแล้ว บ้านกระดับเนาะ บ้านอันน้องใจดี เออ โดย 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 ขอบใจ ไป ฮ้อนดีเนาะ ฮ้อนดีหลี สบายดี สบายดีละ เอาไหมอ่ะ ลาวเฮ็ดหยังก็ลุกกุกกัวอยู่ โอ้ ป้า มีตู้ผ้าพื้น เฮ็ดหยังเด้ ไป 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 แล่น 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 บริจาคเด้อ ตาโตยะ เฮ้ย สบายดี โอ้ สบายดี สบายดี โอ้ ล่มเลย ล่มเลย พันโลด พัน พัน บอกให้ลาวพันมึงดู ไปเลย พันก่อน ใจเย็นๆ บ่พาว เฮ็ดโลด เจ้าเฮ็ดหยัง เฮ็ดหยังอยู่ เฮ็ดหยังอยู่ กำลังเฮ็ดหยังอยู่ อ่ะ พันมึงดู พันมึงดู อยากเห็น อันขี้เมย พัน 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 ลุกโลด โอ้โกย เรียบร้อย อันอ่อนมือแปล พันมึงดู อยากเห็น อยากเห็น อันอ่อนมือแปล เอาอุ้ย มาแล้วเฮ็ด มาแล้วเฮ็ดบ่ได้แล้วบัดนี้ ลาวก็อยากนั่งคุยนำหั่นแหละ ลาวบ่ได้ยิน เออ เข้าใจ ลาวเห็นแขกมาเด้ก็ปกติแล้ว ไม่ยังไงกัน พันพื้นเฮ็ดหยัง นึ่งข้าวแลงบ่ เออ ปริญญาละตะเปา เออ อย่าโอ้มา โดย นึ่งข้าวแลง เจ้ามีตาจ้าบักบ่ เออ เฮ็ดกินหน่อไม้ เฮ็ดกินหน่อไม้ ตาจ้าบัก ตาจ้าบัก บ่ตาจ้า อย่าโอ้มา เออ อย่า เฮ็ดกินหน่อไม้ หน่อไม้กำลัง โอ้ย โอ้ย เจ้าว่ะ เพิ่นหากระซับ เออ มาเออ ก็ได้ช่วยดาดกหน่อไม้ อะเหมาะ อะเหมาะ คือหยังอะเหมาะ แล้วว่านางเอ้ย ข้อยอยากให้เขาเจ้าซอยเฮือน ได้เฮือนเนาะ แน่ อยากได้เฮือนอีกแล้ว เออ โอ้ย เนาะ ใจเย็นๆ เดี๋ยวก็ได้เฮือน เออ ได้เฮือนนะลูกเอ้ย บ่ฟ้าว บ่ฟ้าว เฮ็ดให้อยู่ดอก เออ ทุกข์ลำบากแต่ลูกเอ้ย ทุกข์ลำบาก เออ พาเราก็จักปีเนาะสิเขา มากูเปล่าเอาไหมมา อ่ะ เข้าเรื่องเลยพี่น้องเอ้ย ให้ กำลังเฮ็ดหยังหั่นนะบ่าว เอาลูกบ่ แซงจุไหนดอกกี ลงมาหาเฮาแน่ ลงใส่เสื้อ ลงมาหาเฮาแน่ ลงมาหานี่ โอเค กำลัง สบายดีเด้อสาวเด้อ กำลังต้มหน่อไม้บ่ เออ คนนี้ลูกไผ่ลาวคนนี้ เอาเราไปงอนลูกลา ชะ ป้าแห้งดินแม่ตูแล้วเนาะ เอ้ย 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 เดี๋ยวจ้าได้แก เมีย โอ้ย บ่ต้อง ขอบใจหลายๆ บ่ต้องนบหลายแล้ว พอแล้ว มาอีกแล้วแล้ววะ มาอีกแล้วบ่ เออ มายาม มายาม เออ มายาม แล้วว่าให้น้าบ่าวมันยืนแล้ววะ โดย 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 เออ เอาใจละยอดอย่าเอา จะมานั่งนำข้าวพี่ก็ได้ แล้วว่าคันน้าบ่าวให้ข้าวแล้วบ่มีข้าวกิน บ่มีข้าวก็ สบายดีเด้อ สบายดี ให้เราบ่มีลูก ยังจักสอบข้าวฮะ เราตายลำบาก ยังสี่หั่นแหละ ยัง โอ้ ยังบ่ได้เจาะซ้ำบ่ ช่วยหน่อย เออ จ้าลูก เออ โอ้เกือบ เออ หากะเจาะบ่ หากะเริ่มเจาะ น่ะ เจาะเดียวไป เอาเข้าเรื่องเลย เดี๋ยวมันสิบ่เสียเวลา ข้อยสิมาถามเรื่องเฮ็ดเฮือนนี่แหละ ข้อยคุยกับเอื้อยเพิ่นว่า เพิ่นว่าให้เฮ็ดหลังใหม่ซะ สิเฮ็ดเฮือน ข้อยสิเฮ็ดเฮือนใหม่ให้เลยเด้อ แต่บัดนี้ละข้อยอยากมาถามว่า สิให้เฮ็ดหม่องใดจั่งใดหั้นนะ เจ้า ชุมเจ้าโอเคบ่หม่องเฮ็ด ดินเจ้ามีฮอดไส ข้อยอยากฮู้หั้นนะ ฮอดแถวนี้ แถ หาปักไม้ตัวนี้ ไม้หยังเขาเอิ้น ใกล้ๆ นี้เนาะ โดย แล้วก็ลงมานี่บ่ แม่นบ่ ลุ่มนี่ โดย แม่น เอาฮอดกอไผ่บ้านบ่ บ่ฮอด ป้าก่อนอันน่ะ อันน่ะ อย่า ป้าก่อน จะง่วยเหรอ เอาไว้ก่อน เอาไว้ก่อน ป้าแม่ เอาไว้ก่อน เมื่อกี้ได้ถอยไปอัน อันเมื่อกี้ไหม พวก อันเมื่อกี้ตับ เออ เอาไว้ให้เขาก่อน อันน่ะ โอเค ไป ใส่เฮามาเลาะมาก่อนก็ได้ ไป มากับน้าบ่าวเราน่ะ ย่างมันกัน ติดไม้นำลาวเนาะ มานำกัน โอเค บ่เป็น ฮอดไซส์ข่อยอยากฮู้ ต้องมาเบิ่งเนื้อที่ก่อนว่า สมควรสิปลูกได้หม่องใดจังใดหั้นนะ อยากฮู้ดอก คันแหละ คันแหละก็ได้ไง แน่ คันไหนล่ะ เออ ก็ฮอดพี่อยู่เนาะ ฮอดพี่อยู่ นี่วิทย์เจ้าบ่ คันแม่บิ๊กได้บ่ เออ อันนี้ห้องน้ำเจ้าบ่ โดย เพิ่นซอย โอ้ย บ่ช่างเฮ็ดนี่ วิ แต่กี้เคยเอาผ้าคลุมแหละ แล้วปะก่อน โดย แต่ว่ามันก็ยังเข้าได้บ่ ได้อยู่ เอาอัน บ่ได้ขี่ หาไว้บัดนี้ โอเค เฮาเฮ็ดบันเทิง ย่านเขาฮ้ายนะ เฮ็ดปะเอาไว้ซื่อๆ บ่ แต่ว่าคันว่าเฮามีเงินเอาบล็อกมาก่อนี่มันก็เข้าได้ปกติแม่นบ่ โดย ได้เนาะ เดี๋ยวนี้เฮาบ่ฮู้แล้ว จักได้จักบ่ได้ ได้อยู่ดอก ได้อยู่ดอก บ่ได้คาหยัง มีแต่ถังตอนนั้นแหละให้มันลง อาจจะมีขี้เหงื่อขี้หยัง ฮอดใช้ดินเจ้า นี่เหรอ ฮอดตัวนี้ กกไม้นี่บ่ บ่ กกไม้นะ โอ้โห ฮอดลุ่มพี่อยู่ ใครอยู่ซะ เออ คักอยู่ โอ้ สามเซน ขาไหนเกลือลวงไหน ขาไหนลวงไหน เจอแต่ลวงกันเอาจอกกันเด้ โอเค โอเค รู้เรื่อง ขาต้นเดียวเว้ย พูดแม่นบ่ ต้นกัลกีกัลกะเหลือกีกัลเจ้ากัลแต่ เจิดลงมาพี่นะนี่เนาะ แถวนี้ก็แม่นเนาะ แม่น ตอนนั้นแม่นบ่ น้าบ่าวฟังนะ ตอนนี้ ฝั่งนี้บ่แม่น ของน้าบ่าวเฮา เออ อันนี้ทางอันนี้ โดย เออ โอเค แต่ว่าแถวนี้ก็ได้อยู่นี่เนาะ โดย แต่ไม้ต้นไม้อีกเด้อนี่ก็ได้ นี่ก็ได้ ตัดออก ก็ต้องได้ตัดออกอีกนี่ ตะกี้ข่อยนึกว่าแบบว่า นึกว่าดินเจ้าหั่น นึกว่ามันมีแค่เฮือนหั่นนะ กะว่าต้องได้ม้างเฮือนไผออก ข่อยนึกหั่นนะ อ๋อ คันบ่ม้างก็ได้ คันว่ามีฮอดลุ่มพี่ โอเคอยู่ซะ อันนี้เพิ่นเป็นทางปะเลย ลงไปเซ ไปเซบ่นี่ โดย แม่นแหละ ไปทางนี่ก็ไปเซเลย เออ เขาเอา ดินทราย โดย โอ้ มีน้ำเซคักนี่ พี่น้องเอ้ยเนาะ เลยข่อยถามเจ้านี่ เจ้ามีโทรศัพท์บ่ มี เออ มีอยู่ โอเค หลิ้นเฟซบ่ โดย โอเค รู้เรื่อง เพราะว่าข่อยหั่น บางทีข่อยก็คาเวียกอยู่บ้านแหน่ โดย และความหมายว่าข่อยสิโทรหาเจ้า บัดมีหยังสั่งไม้สั่งตอกมาหั่นนะ โดย เออ ให้เจ้าประสานงานหาเจ้าหั่นแหละ เพราะว่าข่อยก็ยังบ่ได้ขึ้นมา โดย อาจจะขึ้นมาแหน่บ่มาแหน่หั่นนะ สิให้เจ้าเบิ่งนี่อยู่พี่ ใครอยู่ ตะกี้ว่าสิไปซื้อได้กับใส่ ย่านว่าเจ้าบ่มีโทรศัพท์ เนาะ เดี๋ยวสิเอาเฟซเจ้าไว้ แล้วก็ โดย เจ้าเป็นหนังสืออยู่แม่นบ่ บ่ บ่เป็น เอาบ่เป็นหยัง โทรเอาก็ได้ หรือว่าส่งข้อความเสียงก็ได้ ข่อยสิเฮ็ดเฮือน ส่ำมีทีมงานเคยเฮ็ดให้อยู่ ส่ำเคยซอยอยู่บ้านทางไปเมืองนองฮะ เบิ่งข่อยสิให้เบิ่งประมาณคร่าวๆ ก่อน ย้อนว่าพอได้ฮู้พี่น้อง ต้องประสานงานหาลูกชายลาวพี่แหละ ลาวสิฮู้จักกว่า ทางแม่ตู้ทางในเพิ่นก็บ่ค่อยฮู้หยังดอกพี่น้องเนาะ เพิ่นก็พอพื้น แล้วก็ตามเพลงลาว แล้วลาวเฒ่าแล้วก็บ่ว่าหยังดอก เพิ่นเฒ่าแล้วเข้าใจ เหมือนกันเด้อ บ่าวจันทร์ ถ้าพี่น้องได้ติดตามบ่าวจันทร์น่าสิฮู้อยู่ดอก บ่าวจันทร์ Channel เฮานี่นะ สัญญาณบ่ค่อยมีช่ำเด้บ่ S S O S S อันจันทร์ S ท้องฮ้องก็ได้ใช้ ท้องฮ้องมีแนวได้ท้องฮ้อง อยากกินข้าวบ่แม่นหยังดอก อยู่ไสดี ส่งเครื่องได้ เครื่องนี่บ่ 8 ป๊บหนึ่งสิให้เบิ่ง เฮือนบ่าวตะโละหั่นนะพี่น้องเนาะ อยู่บ้านใด อยู่บ้าน ทางไปเมืองนองอะ เจ้าเคยเข้าแล้วปะ มันมีบ้านหยังนี่เข้าไปฮะ เลยขัวไปดอก หลายบ้าน บ้านเข้าไปบ่ได้ไกลนะ ประมาณ 2-3 ลักนี่แหละ บ้าน อยู่ริมทางเลย บ้านสะทึม เออ แถวบ้านสะทึมนั่นแหละ บ่อยากจื่อปานใดมัน บ้านสะทึมนี่ ของพี่ใจเลยจ้ะ ดา บ้านเจ ทีมงานเคยเฮ็ดให้อยู่หลังนึงนำหั่น แต่ว่ามันกะ เฮือนก็บ่ได้ใหญ่ดอก ขนาด 6 ต้น มันเบิดประมาณ 60 ปลายล้านนี่แหละนะ ข้อยก็เลยว่า อยากถาม อยากอันนี้ อยาก บ่เห็นเลย ย่านละ เดี๋ยวจะเอาเฟซเจ้าชื่อแนวใด จักละ จักละ เอ้ย ต้องเอาโทรศัพท์มา โดย เอ้ย ก็บ่เป็นหยัง แล้วจั่งค่อยว่า แล้วเจ้าปรึกษากันเด้อ ว่า โดย สิ คันว่าเฮ็ดแล้วสิเฮ็ดอยู่หม่องใด และไม้นี่ เจ้าว่าเจ้าสั่งอยู่ไส เจ้าบอกนะ ฮู้อยู่ คนเคยสั่งหั่นจัก แต่บ่ฮู้ว่าได้ช้าได้ยากอีกเนาะ โดย ก็บ่เป็นหยัง ข้อยสิสั่งนำขาประจำ ข้อยเคยสั่งก็ได้ โดย แล้วบัดถ้าเพิ่นมา ถ้าข้อยบ่ได้ขึ้นมาแหละ สิให้เจ้าไปลัดเอาอยู่ โดย ทางนะ ให้เพิ่นเข้ามาสินะ โดย เออ จั่งว่า เจ้ามีรถจักรบ่ มีอยู่ รถจักรเก่าบ่ โดย จักร เออ โอเค เออ แล้วก็เจ้าปรึกษากันกับพ่อเจ้าเด้อ โดย ว่าคันว่าเฮ็ดแล้วสิเฮ็ดอยู่ไสหม่องใดหั้นนะ ว่าให้เฮ็ดอยู่หม่องเฮือนเก่าหั่น ให้ม้างออกแล้วว่า กันไว้ให้เฮ็ดเฮือนใหม่ เราอยากได้ติดกัน ไป มาเบิ่งหม่องใด มันจั่งเห็นภาพ มาเบิ่งนำกัน ม้างเฮือนครัวออกบ่ โดย เออ ใจข้อยก็คิดแนวนั้นแหละ ใส่เบิ่งเด็กน้อยนี่เด้อ ใส่เด้อ ถ้ามีเด็กน้อยเจ้าหยุดไปก่อนก็ได้ ม้าง ม้างตัวนี้ออกข้อยว่าเนาะ โดย แม่นเลย เออ แต่ว่าอันนี้น่ะเอาไว้เนาะ โดย ปะไว้นี่ โดย เพราะความหมายว่าเราต้องได้นอนอยู่ก่อนหั่นนะพี่น้องเอ้ย คันม้างเบิดแล้ว อันนี้เอาไว้ อาจจะเป็นเฮือนครัวบ่ ในอนาคตก็จั่งว่ากัน หรือว่าผู้ใดผู้หนึ่งสินอนอยู่นี่ต่างหากก็ได้ โดย แต่ว่าม้างตัวนี้ออกข้อยว่าเนาะ โดย ม้างออกนี่ แต่มันดินเพียงอยู่แล้วเลยอยู่นี่ โดย เอาได้ตั้งได้คันได้อ่อน แล้วว่าตั้งอยู่นี่ ได้ อันนี้ม้างบ่ เอา ม้างออกเลย เออ ไอ้เนี่ย คันได้อ่อนลูก อันนี้แหละ จูดเลยบ่ เออ นี่ เออ ไปอ่ะ แต่ก็ไม่ต้องรู้ว่ากูไม่เคยอ่ะ แล้วว่าก็จะเอาไม้ก่อนจะจึงจูดแล้วว่า เออ ไปเยอะจะก็ ฮะ จูดตอนนี้เลยได้บ่ นี่ เผาตอนนี้เลย เออ เออ น้าบ่าว ฮะ น้าบ่าวอะ เราว่าคันน้าบ่าวจูดเรามีคนอยู่ โอเค ก็มีแต่เฮ็ดอยู่นี้เนาะ โดย ก็อันนี้เป็นเฮือนครัวที่ชื่อแล้ววะน้าบ่าว โดย แม่น เป็นเฮือนครัว ตะกี้ก็เฮือนนอน เออ แม่นอยู่ ข้อยเห็นอยู่มาปีก่อนนะ นอน ก็เจ้านอนอยู่นี่นะ อันนี้มันนอนบ่ได้แล้ว ก็ต้อง ไม้ตอกหยังเจ้าบ่ได้มีหยังเลยเนาะ บ่ บ่ได้มีหยังจักดีเลย ต้องสั่งใหม่มาเบิดเลยนะพี่น้องเอ้ย แล้วบัดนี้แหละช่างอีก บัดไปเบิ่งช่างก็สิบ่ว่าง อย่าต่อเท่า ช่างเหล่นี่ก็บ่ว่าง เฮ็ดเฮือนน้องเลี้ยงแม่นบ่นะ เฮ็ดเฮือนเลี้ยงอยู่ ช่างบ่มีบ่นำบ้านเจ้า ฮู้จักบ่ บ่ ช่าง ฮู้ โอเค คันบ่ฮู้แล้วข้อยสิหามา โดย ข้อยสิถามทีมงานดอก โดย เพราะว่าก็มีอยู่ บ่าวเสียงก็มี บ่าวจันก็มี ที่ว่าช่างที่มันแบบถึกๆแน่หั้นนะ โอเคแน่ เอาโทรศัพท์เจ้ามาไป โทรศัพท์มาให้นี่ แอดโทรศัพท์ เอา บ่าวสิแอด โอเค น่าจะลงเฟซให้ สิแอดเฟซเจ้าไว้แหละ สิมีหยังแหละ สิส่งหา โทรศัพท์เกิดก็ได้ โทรศัพท์มาเบิ่ง มาโลด มาโลด บ่เป็นหยัง เบิ่งกัน โทรศัพท์มัน ตายแล้ว บ่ติด บ่จ๊ะ คักเด้ เร่งจอก่อน เออ โอเค เท่าไหร่เจ้าซื้อนี่ โทรศัพท์เขาให้อ้าย โทรศัพท์อ้ายเอาให้ โดย เปิดสัญญาณก่อน สิเปิด โอ้ นี่บ่ เน็ตมันบ่แฮง บ่มีฮอดเน็ตช่ำนะ สิเฮ็ดเฮือนใหม่ให้เด้อ เออ เฮ็ดอยู่นี่เนาะ เออ เฮ็ดอยู่นี่เนาะ เออ เอ้ย ดีใจ ขอบใจหลายๆ ครับ ลูกเอ้ย ขอบใจหลายๆ เจ้าเป็นจอนยืนต่อมาลูกเอ้ย เราบ่มีข้าวเก็บตายลำบากลูกเอ้ย เงินยังอยู่เหรอวะ เงินยังอยู่บ่ เออ ไปขอแล้วก็เดียวมา ยังอยู่เนาะ ขอ โดย มีแต่ซื้อนมให้หลานละ ซื้อรถแล้วบ่เป็นหยัง ซื้อรถ แบ่งซื้อรถ ไม่ใช่ ไม่ใช่ แล้วมันน่ะยาวไปใช้ ก็มีแต่ประมาณนั่นแหละพี่น้อง เฮาสิเตรียมเฮ็ดเฮือนใหม่ให้ลาว และสิรื้อ เตรียมรื้อเฮือนเก่านี่ออก และเฮ็ดอยู่นี่นะ มันก็ขนาดบ่ได้ใหญ่ดอก สิเฮ็ดก็พอดีอยู่นี่แหละ แล้วก็จั่งค่อยว่ากันแนวใดก็ได้ เออ ตั้งเป็นไอ้ละ ขนาดเฮ็ดช่วยลงนะ เออ ราแต่ก็ตั้งไม่ อะไรอย่างก็เดินก็ลวก แต่ว่าก็ยัง เออ อันนี้เนาะ แม่นแหละ โอเค แต่ว่ายังบ่ทันพาม้างก็ได้เนาะ โดย เออ ถ้าข้อยสั่งไม้สั่งหยังมาครบก่อน โดย จั่งค่อยว่ากัน หึมหอบมือพร้อม ไว้นึ่งข้าวกินก่อน แต่เงินก็ส่ำข้อยเว้าหั่นแหล้วเด้อ มีอยู่ โดย 45 ล้าน โดย แล้วข้อยสิสั่งไม้มา แล้วคุยนำช่าง ช่างเพิ่นสิเอาเท่าใดเท่าใดก็ยังบ่จักตัวนี้ แต่ว่าเฮือนที่ทีมงานเฮ็ดให้น่ะเบิด เพิ่นว่าเบิดประมาณ 60 ปลายล้านนี่แหละ โดย ที่เพิ่นเคยเฮ็ดมานะ มันพอบ่พอก็จั่งค่อยว่ากัน อันนั้นก็ได้ เนาะ ไปอยู่ดีมีแฮง ข้อยกลับแล้วเด้อ โดย เอ้า เออ เดี๋ยวตาย โดยเด้อ ไปก่อนเด้อ บัดนี้เด้อ ใจหลายๆ เด้อ ขอบใจหลายๆ บ่เป็นหยัง เออ เดี๋ยวสิเฮ็ดเฮือนใหม่ให้เด้อ เออ อาจจะ แต่ว่าอาจจะใช้เวลาแหน่ โดย เพื่อสั่งไม้สั่งตอกอาจจะหึงแหน่หั้นแหล้ว โอเค อยู่ดีมีแฮง ไปแล้ว ไปละ ไป ไป คือมันมี เออ ประตูเราก็อยู่เทิงผู้ย่าแล้ว เด็กน้อยก็หลายนี่นะ เตรียมสิม้างเฮือนเรา สิเฮ็ดเฮือนใหม่ แล้วจั่งค่อยว่ากัน แนวใดก็ได้ มันได้ช่องทางติดต่อเราแล้ว มาคุยกับเรา แล้วก็บ่าวลีสิสั่งไม้มา แต่ว่าบ่าวลีบ่ได้มาก็แม่นให้เราไปฮับไปหยัง หรืออาจจะให้ทีมงานมาเบิ่ง ถ้าทีมงานว่างนะ แต่ว่าต้องหาช่างอีกนี่ ช่างจักสิแนวใด พี่น้องเอ้ยเนาะ ไปแล้วจั่งว่ากัน ไป พี่น้องเนาะ ไป เดินทางสบายดีเด้อหล่ะเด้อ จั่งว่ากัน โอ้ ขึ้นทางใดวะ เจ้าลงทางใดกิน เออ ยังน้อยหลาย ไป เจอกัน บ๊ายบาย พี่น้อง โดย